ఇలాంటి సౌండ్ మీకు నచ్చుతుందా? ఖచ్చితంగా నచ్చుండదు. సో ఈ వీడియో చూడాల్సిందే. చూస్తే మీకు క్లారిటీగా ఎలా గురకని ఆపుకోవాలో క్లారిటీగా తెలుస్తుంది. ఈ వీడియోలో నేను ఒక ట్రిక్ చెప్పబోతున్నాను. ఆ ట్రిక్ ఫాలో అయితే గురక అనేది రాదు. ప్లస్ దాంతోపాటు ఎన్నో అడ్వాంటేజెస్ వస్తాయి. జనరల్గా మామూలుగా ఏంటి, మనం పడుకుంటాం కదా, పడుకున్న తర్వాత తెలియకుండా నార్మల్ యావరేజ్ పర్సన్ అయినా తెలియకుండా ఏమవుతుందంటే స్లోగా నోరు తెరిచి పడుకుంటాడు. అయితే మీరు అనొచ్చు నేను నోరు తెరిచి పడుకోను అంటారు. అయితే నా క్వశ్చన్ అడుగుతా, మీకు ఎట్లా తెలుసు? మీరు నిద్రపోతున్నప్పుడు మీరు కళ్ళు తెరిచి చూస్తారా? మరి ఎట్లా తెలుస్తుంది? సో చాలామంది తెలియకుండానే ఆటోమేటిక్గా నోరు తెచ్చి పడుకుంటారు. అయితే అలా నోరు తెచ్చి పడుకోవడం వల్ల చాలా నెగిటివ్స్ ఉంటాయి. దాంట్లో ఒకటి గురక, తర్వాత స్లీప్ యాప్నియా, తర్వాత ఇంకా చాలా ఉంటాయి చెప్తాను. కానీ అసలు మీరు నోరు తెరిచి పడుకుంటున్నారా లేదా ఆటోమేటిక్గా మీకే తెలిసిపోద్ది. ఇప్పుడు నేను అడిగే క్వశ్చన్స్తో మీరు అర్ధరాత్రి వాష్రూమ్కి ఫ్రీక్వెంట్గా వెళ్తున్నారా యూరినేషన్ కోసం? లేకపోతే మీకు పొద్దున్న లేచిన వెంటనే నోరు డ్రైగా అనిపిస్తూ ఉంటుందా? లేకపోతే మీరు మార్నింగ్ లేసిన వెంటనే కొంచెం బద్ధకంగా అనిపిస్తూ ఉందా? లేకపోతే మీకు డ్రూలింగ్ జరుగుతుందా, అంటే చొంగ కారుస్తున్నారు రాత్ర? అయితే ఒకవేళ మీకు ఇలాంటి ఎక్స్పీరియన్స్ ఉంటే మాత్రం మీరు ఎట్టి పరిస్థితుల్లో నోరు తెరిచి పడుకుంటున్నారా మీనింగ్. అయితే ఇప్పుడు నేను చెప్పేది చాలా మందికి లైఫ్ చేంజింగ్ అయిపోయింది. ఇలాంటి ట్రిక్ తెలుసుకోవడం వల్ల చాలా మంది హ్యాపీ ఫీల్ అయ్యారు. ఎందుకంటే అసలు అంత బాగుంటుంది. ఏంటంటే మౌత్ టేపింగ్ అంటారు. అంటే ఇక్కడ ఒకటి అర్థం చేసుకోండి, మీరు దీన్ని చూసి వేరేగా అనుకోవద్దు. దీని గురించి సైన్స్ మొత్తం ఎక్స్ప్లెయిన్ చేస్తాను. చూసిన తర్వాత మీరు నన్ను అడగకుండానే మీరు ఇట్లాంటి ఫాలో అవుదాం అనుకుంటారు. ఏంటంటే మామూలుగా రాత్రి పడుకునేటప్పుడు నోరు తెరిచి పడుకుంటాం కదా. అయితే ఇప్పుడు మామూలుగా సర్జికల్ టేప్స్ ఉంటాయి. అంటే స్కిన్కి అంతేమీ అతికించుకునే ఏం కాదు. అలాంటి టేప్స్ మామూలుగా మూతికి వేసుకొని పడుకుంటే ఏమవుతుందంటే ఇండైరెక్ట్గా మీరు నోరు క్లోజ్ చేసి పడుకుంటారు కదా, అప్పుడు ఏమవుతుందంటే మీరు ముక్కుతోనే ఊపిరి తీసుకోవాల్సి వస్తుంది. అలా ఒక్కొక్క బెనిఫిట్స్ జరుగుతాయి. అసలు ఏమవుతుందంటే ఇప్పుడు మామూలుగా నోరు తెచ్చి పడుకుంటారు కదా, నోరు తెచ్చి పడుకున్నప్పుడు ఏమవుతుంది అనుకుంటున్నారు? అలా పడుకున్నప్పుడు బాగా అంటే నాలిక ఎంత రిలాక్స్ అయిపోతుందంటే, రిలాక్స్ అయిపోయి మన ఎయిర్ వేస్ ఉంటాయి కదా ఇక్కడ బ్రీతింగ్ ట్యూబ్, దానికి ఆల్మోస్ట్ అడ్డుగా ఉండిపోద్ది. అంత రిలాక్స్ అయిపోయి నాలిక వెనక్కి వెళ్ళిపోతుంది. వెళ్ళిపోయిన తర్వాత అది అడ్డుగా రావటం వల్ల ఊపిరి సరిగ్గా రాదు. సో అదొక నెగిటివ్. ప్లస్ అలా ఊపిరి సరిగ్గా తీసుకోకుండా ఉండటం వల్ల హైపాక్సిక్ ఎన్వైర్న్మెంట్ క్రియేట్ అవుతుంది. అంటే ఊపిరి సరిగ్గా అందదు కదా. ఊపిరి సరిగ్గా అందనప్పుడు ఏమవుతుందంటే మన బాడీకి మంచిది కాదు. అలా మంచిది కాదని ఎందుకంటున్నా అంటే దానివల్ల మనకి ఫ్రీ రాడికల్ స్ట్రెస్ అనేది ఒకటి క్రియేట్ అయ్యి కార్టిసోల్ హార్మోన్ అంటే టెన్షన్ హార్మోన్ రిలీజ్ అయ్యి ఒకటి మన స్లీప్ డిస్టర్బ్ చేస్తుంది. ప్లస్ మన బాడీకి కూడా లాంగ్ టర్మ్లో మంచిది కాదు. అదే ఒకవేళ మీరు పడుకునేటప్పుడు ముక్కుతో ఊపిరి తీసుకున్నారు అనుకోండి, మనకి నైట్రిక్ ఆక్సైడ్ అనేది రిలీజ్ అవుతుంది. అలా నైట్రిక్ ఆక్సైడ్ రిలీజ్ అవటం వల్ల ఏమవుతుందంటే ఈ బ్లడ్ వెజల్స్ లోపల మజిల్స్ ఉంటాయి కదా, అవి రిలాక్స్ అయ్యి ఏమవుతుందంటే ఓపెన్ అవుతాయి. అలా ఓపెన్ అవటం వల్ల ఏమవుతుందంటే మనకి బ్లడ్ ఫ్లో అనేది ఫ్రీగా అయ్యి బ్లడ్ ప్రెషర్ అనేది తగ్గిస్తుంది. అదే మనం నోట్తో తీసుకుంటే నైట్రిక్ ఆక్సైడ్ అనేది క్రియేట్ అవ్వదు. సో అదొక నెగిటివ్. సో అందుకని మెయిన్ ఇంపార్టెంట్ ఏంటంటే మనం ముక్కుతో తీసుకోవాలి. ప్లస్ ఇంకోటి ఏంటంటే ఈ నైట్రిక్ ఆక్సైడ్ అనేది కూడా చాలా ఇంపార్టెంట్ ఇమ్యూన్ సిస్టమ్ సరిగ్గా పనిచేయడానికి. మామూలుగా మౌత్కి టేప్ వేసుకోవాలంటే అందరూ ఓకే ఇలాంటి టేప్స్ వేసుకోవచ్చా, ఇప్పుడు వేసేసుకుందాం అంటే ఇలాంటివి వేసుకోకూడదు. ఎందుకు వేసుకోకూడదు అంటే మామూలుగా అలా చేసుకోవడం వల్ల ఇవన్నీ స్కిన్కి ఎలా ఉంటాయో తెలియదు కదా, గట్టిగా అతుక్కోపోయి ఇలా తీస్తున్నప్పుడు చాలా నొప్పి రావడం అవన్నీ జరుగుతూ ఉంటాయి. సో ఎలాంటిది వాడాలంటే సర్జికల్ టేప్ అనేది వాడాలి. మామూలుగా ఏంటి మెడికల్ షాప్కి వెళ్ళి మీరు అడిగినా కూడా సర్జికల్ టేప్స్ ఇస్తారు. అమెజాన్లో కూడా ఉంటుంది. నేనైతే మామూలుగా కాన్షియస్ బ్రీతింగ్ వాళ్ళది వాడుతూ ఉంటాను. అది ఇండియాలో అంత దొరకదు కాబట్టి మామూలుగా మీకు ఇండియాలో ఏం దొరుకుతుందో అది కూడా లింక్స్ పెడతాను. అయితే అది పెట్టుకోవడం వల్ల ఏమవుతుందంటే మన స్కిన్కి కూడా ఏమంత అవ్వదు. అయితే ఇప్పుడు మోస్ట్ ఇంపార్టెంట్ చెప్పబోతుంది ఏంటంటే ఇలా మౌత్ టేప్ వేసుకొని పడుకుంటే ఏమవుతుంది తెలుసా, పెయిన్ అనేది తగ్గిపోతుంది. చాలా మందికి ఏంటంటే రాత్రి పడుకొని పొద్దున వేసేటప్పటికి పెయిన్ బాగా ఉంటుంది ఒక్కొక్కరికి. అయితే ఇలా పడుకోవడం వల్ల సైన్స్ ఏం చెప్పిందంటే మూతికి టేప్ వేసుకొని పడుకోవడం వల్ల ఏమవుతుందంటే పెయిన్ అనేది తగ్గుతుందని చెప్పింది. సెకండ్ ఏంటంటే మామూలుగా యూరినేషన్ కోసం అర్ధరాత్రి లెగిసి ఫ్రీక్వెంట్గా యూరినేషన్ కోసం వెళ్తూ ఉంటారు కదా వాష్రూమ్కి, అలాంటిది ఆల్మోస్ట్ నిల్ అయిపోతుంది. అంటే మీ బాడీ పర్ఫెక్ట్గా పనిచేస్తుంది. ప్లస్ చాలా మంది అటు ఇటు తిరుగుతా అంటే అన్కంఫర్టబుల్గా ఉంటూ ఉంటారు కదా, అలాంటివి కూడా తగ్గుతాయి. తర్వాత మార్నింగ్ లేచిన వెంటనే మీకు నోరు చాలా ఫ్రెష్గా అనిపిస్తుంది. డ్రై మౌత్ అంటే ఎండిపోయినట్టు అనిపించదు. తర్వాత మీకు నోట్లోంచి చెడు వాసన కూడా తగ్గుతుంది. ప్లస్ రాత్రి అంతా మధ్య మధ్యలో వాటర్ తాగటం అలాంటి నీడ్ కూడా తగ్గిపోతుంది. తర్వాత రెస్ట్ అనేది ఇంకా బాగా పెరిగి ఏమవుతుందంటే ఇలా చేసిన వాళ్ళకి 30 days తర్వాత ఏమైందంటే అంటే ఎనర్జీ ఒక రేంజ్లో పెరిగిపోతూ ఉంటుంది. డీప్ స్లీప్ రెమ్ స్లీప్ అనేది చాలా పెరిగి అసలు అంటే మీరు ఒకవేళ ఎక్కడికైనా బయటకు వెళ్ళాలనుకోండి, ఇలా టేప్ వేసుకుని పడుకుంటే మీకు ఏమవుతుందంటే ఒకవేళ 1 hour తక్కువ పడుకున్నా కూడా మీకేం ప్రాబ్లం ఉండదు. ఎందుకంటే అంత లెవెల్ డీప్ స్లీప్కి వెళ్తారు. తర్వాత స్లీప్ యాప్నియా అలాంటివి కూడా తగ్గుతాయి. అది కూడా చాలా మంది ప్రాబ్లం కదా. అసలు ఆ స్లీప్ యాప్నియా వచ్చేది నోరు తెచ్చి పడుకోవడం వల్ల. అదే ఇది టేప్ వేసుకుంటే ఏమవుతుంది, మీకు ఆ స్లీప్ యాప్నియా అనేది తగ్గిపోతుంది. తర్వాత డైజెషన్ కూడా చాలా బెనిఫిట్ అవుతుంది. అయితే మామూలుగా ఈ ఆరా రింగ్ ఉందని మీకు తెలుసు కదా. అయితే ఈ ఆరా రింగ్ లోపల డేటాకి వెళ్ళి చూస్తే నేను ఒకవేళ మౌత్ టేప్ వేసుకొని పడుకుంటే నెక్స్ట్ డే స్కోర్ నాకు 90 కన్నా పెరుగుతుంది దీనివల్ల కూడా. సో ఇది చాలా ఎక్స్పెరిమెంట్ చేసిన తర్వాత కూడా చూసింది ఏంటంటే మామూలుగా ఈ మౌత్ టేప్స్ అనేది సూపర్. అయితే ఈ మౌత్ టేప్స్ ఎలా వాడాలి మొత్తం ఇప్పుడు క్లారిటీగా ఎక్స్ప్లెయిన్ చేస్తాను, జాగ్రత్తగా వినండి.
ఫస్ట్ మీకు కావాల్సింది ఏంటంటే ఒక సర్జికల్ టేప్. అయితే లింక్స్ కింద అమెజాన్ సంబంధించి పెడతాను. లేకపోతే మీరు డైరెక్ట్‌గా మెడికల్ షాప్‌కి వెళ్ళి 3M సర్జికల్ టేప్ అని అడిగినా ఇస్తారు. అంటే స్కిన్ సెన్సిటివ్‌గా ఉంటుంది. అంటే మీనింగ్ ఏంటంటే ఇలా తీసినా మీకేం అవ్వదు. అయితే చాలా మందికి ఇలా మూతికేసుకుంటే మరి మూతికేసుకుంటే ఎట్లా చాలా విచిత్రంగా అనిపిస్తుందంటే అందుకని ఒక టెక్నిక్ ఉంటది. మీరు పడుకునే ఒక అరగంట ముందు అలా ఒక 10 నిమిషాలు యేసుకొని చూడండి. అప్పుడు అలా కొన్ని రోజులు అలవాటు అవ్వటం వల్ల మీకేమవుద్దంటే యేసుకున్నా కూడా అంతేం ఫీలింగ్ రాదు. ప్లస్ ఇంకొకటి మోస్ట్ ఇంపార్టెంట్ ఏంటంటే ఒక్క రోజు యేసుకొని నెక్స్ట్ డే అంత బెనిఫిట్ ఏం రాలేదు, జస్ట్ కొంచెమే గురక తగ్గింది అనుకొని ఆపేయొద్దు. దీని రియల్ ఎఫెక్ట్ తెలవాలంటే 1 వీక్ అయినా మినిమం వాడాలి. బెస్ట్ ఏంటంటే 1 మంత్. 1 వీక్ తర్వాత మీకు ఆల్మోస్ట్ చేంజ్ అయిపోతుంది. మీ లైఫే చేంజ్ అయిపోతుంది. ఎందుకంటే ఎనర్జీ లెవెల్స్ పెరిగిపోతాయి, గురక ఆగిపోతుంది, యూరినేషన్ ఫ్రీక్వెంట్గా వెళ్ళాల్సిన అవసరం రాదు, తర్వాత డీప్ స్లీప్ పెరుగుతుంది. మీరు అసలు ఆశ్చర్యపోతారు. ప్లస్ మామూలుగా ఈ టేప్ వేసుకునేటప్పుడు కొంతమంది డైరెక్ట్గా మూతి మీద ఎందుకు వేసుకోవాలనుకుంటే ఏం చేస్తారంటే వ్యాజ్లిన్ కానీ లేకపోతే ఆయిల్, కోకోనట్ ఆయిల్ అలాంటివి ఉంటాయి కదా, అవి పూసుకొని దాని పైన పెట్టుకోండి. ఇప్పుడు మామూలుగా ముస్టాచ్ తర్వాత మీసం ఎక్కువ ఉన్న వాళ్ళు ఏం చేస్తారంటే జస్ట్ మూతి మీద ఒక్కటి పెట్టుకోదని ట్రై చేయండి. అయితే ఇది డిఫరెంట్ స్టైల్స్లో కూడా పెట్టుకోవచ్చు ఎవరైనా. ఒకటి చాలా మంది ఏం చేస్తారంటే ఇక్కడ నుంచి ఇక్కడ వరకు వేసుకుంటారు, పిక్చర్స్ పెడతాను, ఇక్కడ నుంచి ఇక్కడ వరకు మొత్తం వేసుకుంటారు. లేకపోతే ఇక్కడ నుంచి ఇక్కడ జస్ట్ కొంచెం ఇక్కడ నుంచి ఇక్కడ వరకు జస్ట్ చిన్న స్ట్రిప్ కూడా వేసుకోవచ్చు. పిక్చర్స్లో చూడండి. అయితే అలా చేసుకోవచ్చు. లేకపోతే కొంతమంది మధ్య వరకు పెట్టుకుంటారు. కానీ బెస్ట్ మెథడ్ ఏంటంటే మొత్తం వేసుకోవడం. ఒకవేళ అది మీ వల్ల కాదు అంటే జస్ట్ ఇక్కడ నుంచి ఇక్కడ వరకు వేసుకోవడం సెకండ్ బెస్ట్ మెథడ్. ప్లస్ మామూలుగా ఆస్తమా అలా ఉండే వాళ్ళు ఏంటంటే ఒకటి మెడికల్ ప్రొఫెషనల్స్ కన్సల్ట్ అయిన తర్వాత తీసుకోండి. కానీ నేను చదివిన ప్రకారం ఏంటంటే ఇప్పుడు మామూలుగా టేప్ పెట్టుకుంటారు కదా, దాంట్లో చిన్న హోల్ ఒక పిన్తో ఇలా గుచ్చుకుంటే ఒక హోల్ వస్తుంది. ఆ హోల్ ఉంచడం వల్ల ఒకవేళ వాళ్ళకి నిజంగా నోట్ ద్వారా ఊపిరి తీసుకోవాలన్నప్పుడు ఈజీగా తీసుకోవచ్చు. ఒకవేళ మీకు రాత్రి దాహం వేస్తుంది అనుకోండి, మీరు టేప్ వేసుకున్నారనుకోండి, ఆ టేప్ తీసేసి నీళ్లు తాగి మళ్ళీ టేప్ వేసేసుకోండి, దానికేం ప్రాబ్లం లేదు. ప్లస్ కొంతమందికి ఏంటంటే ఎంత సర్జికల్ టేప్ అయినా డైరెక్ట్గా మూతికి వేసుకుంటే గట్టిగా అతుక్కున్నట్టు అనిపించింది అనుకోండి, మీరు ఒక 2-3 సార్లు చేతికి ఇట్లా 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 అనుకున్నారు అనుకోండి, దాని పవర్ తగ్గిపోతుంది. అప్పుడు మూతికి వేసుకోండి. అప్పుడు మీకు ఏమవుతుందంటే రెడీగా ఇట్లా తీసేస్తే వచ్చేస్తుంది. ప్లస్ ఆవలింతలు తుమ్ములు వచ్చినా కూడా తీసి తుమ్మండి, ఆవలించండి, ఏం ప్రాబ్లం లేదు. కొన్ని రోజులు అలవాటు అవ్వడానికి టైం పడుతుంది. కానీ నిజం చెప్తున్నా, గురక ప్రాబ్లమ్ని నిజంగా ఎలిమినేట్ చేసేయచ్చు. తర్వాత స్లీప్ యాప్ని రివర్స్ చేసేయచ్చు. అసలు మీరు పెట్టుకొని చూడండి, నా మాట నమ్మి మీరు 1 వీక్ కానీ 1 మంత్ కానీ చేస్తే అసలు మీకు ఎంత బెనిఫిట్ వస్తుందంటే అసలు లైఫ్ చేంజ్ అయిపోయింది, థ్యాంక్స్ అని చెప్తారు. ప్లస్ చాలా మంది వెయిట్ లాస్ అవ్వడానికి ట్రై చేస్తూ ఉంటారు కదా, అయితే ఇట్లా నోరు తెరిచి పడుకోవడం వల్ల కూడా వెయిట్ లాస్ అవ్వరు. అలానే ఇప్పుడు పర్మనెంట్గా ఫర్ ఎవర్ అంటే ఇంకా జీవితాంతం మొత్తం వేసుకోవాలంటే కూడా అవసరం లేదు. చాలా మంది ఏంటంటే 1 మంత్ 1.5 మంత్ ఇలా వేసుకోవడం వల్ల వాళ్ళకి తెలియకుండా నోరు పర్ఫెక్ట్గా క్లోజ్ చేసుకోవడం అలవాటు అయిపోయింది. బ్రెయిన్ రీవైర్ అయిపోయి ఏమవుతుందంటే బ్రెయిన్ ఇలా కంప్లీట్గా నోరు క్లోజ్ చేసి పడుకునేటట్టు అలవాటు అయిపోతుంది. అప్పుడు ఇండైరెక్ట్గా మీరు స్లీప్ టేప్ వేసుకోకపోయినా, అంటే ఈ మౌత్ టేప్ వేసుకోకపోయినా కూడా మీకు బెనిఫిట్స్ వస్తాయి. మామూలుగా నేనైతే ఎలా వాడుకుంటానంటే ఇలాంటి స్ట్రిప్ తీసుకొని చిన్నది కట్ చేసుకొని అలా పెట్టుకుంటాను. అది కూడా బాగానే పనిచేస్తుంది. కానీ బెస్ట్ ఏంటంటే మామూలుగా ఇందాక చూపించినట్టు కంప్లీట్గా ఇట్లా వేసుకోవడం బెస్ట్. సో మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. అయితే ఈ వీడియోని షేర్ చేయండి, ఎందుకంటే గురక నుంచి చాలా మంది ప్రాబ్లమ్స్ ఫీల్ అవుతూ ఉంటారు. అయితే ఏదేదో ట్రై చేస్తారు, ముక్కుకి ఇట్లా పెట్టుకోవడం, లేకపోతే ఏదేదో ట్రై చేసి విచిత్రమైన ప్లగ్స్ పెట్టుకోవడం అలాంటివి చేస్తూ ఉంటారు. ముక్కుకి పెట్టుకోవద్దు, జస్ట్ నోటికే పెట్టుకుంటే సరిపోద్ది. ఎందుకంటే ప్రాబ్లం ముక్కు కాదు, నోట్ ద్వారా ప్రాబ్లం. సో మీరు నోటికి తీసుకుంటే సింపుల్ సొల్యూషన్. చూసారా, ఇలాంటి చిన్న చిన్న సింపుల్ సొల్యూషన్స్ వల్ల ఎన్నో బెనిఫిట్స్ జరుగుతాయని. సో ఇది నచ్చితే అందరికి షేర్ చేయండి. థ్యాంక్ యూ.